हेलो एंड वेलकम टू एम गाइड आसाम जीवर कैंडिडेट एबार 2024 हायर सेकेंडरी एग्जाम दिवा एच एस फाइनल तुम लोग एग्जाम कारण कि रुटीन तो कैने के बनबा रुटीन सम्बन्धे मैं आज डिस्कस कर एग्जाम एतिया मात्र तुम लोग दुमाह मान टाइम हाथ आसे तो ये दुमाह के रुटीन बनाए पढ़ले भल मार्क पाबारा और मोर मार्कशीट मैं देखाई जा 91% पासी के पढ़ी स्ट्रेटेजी मैं आज कई जा सो फार्ष्ट अफ अल 2024 जो एच एस आस 12 फेब्रुवर स्टार्ट हम इतना कथा रुटीन मेन तुम लोग हम स्ट्रेटेजी जी स्ट्रेटेजी तुम लोग फलो करा स्ट्रेटेजी तो तुम लोग एग्जाम कारण बेसि काम किसान आज 10 आवर्स पढ़े किसान 12 आवर्स किसान 14 आवर्स जीवन टपार आसे 12-14 आवर्स मानने मेक्सीम पढ़ी भल मार्क पाए कि किसान आज 6-7 घंटा भल्क पढ़ले कि मार्क भल पा पारि तार कारण किसान शॉर्ट ट्रिक आमार लागिबो फार्ष्ट अफ अल मैं तुम लोग कह आसो 6 घंटा पढ़ा 14 घंटा पढ़ा किमान कि करा स्टडी आवर तो टोटली तुम्हार निजर ऊपर डिपेंड कर तुम्हार किमान खिनि केपेबिलिटी आसे तार ऊपरते बस्तु तो मैटर करिबो एतिया कथा हैछे तुम जी पढ़िबा तुम्हार पढ़ार एटा धरण थाकिबो लागिबो मेन सबजेक्ट एच एस जदि साओ मेन सबजेक्ट खिनि कि आसे इंग्लिश आसे तार पिछत एसामिस नाइबा अल टी ओके ये दुटा आमार कोर सबजेक्ट ये सबजेक्ट कम पास करिबो लागिबो तार पिछत टोटल 4 सबजेक्ट थाके जेखिनि होय आमार इलेक्टिव ओके तो ये 4टार भितर टोटल 3टार मार्क एड करा हबो तो ये 3टार भितर तुमि जी पढ़ा हे 3टा भालके गुरुत्व दिए पढ़िले हल एतिया ए दुटा सबजेक्ट इयाते थाकिबो आरो ए दुटा थाकिबो ए 3टा इयाते इलेक्टिव एतिया रुटीन तो जे बनाबा तुमि किबा एटा टाइम टेबल मेनेज करि बनाब लागिबो धरा एटा तुमार रुटीन हबो रुटीन बनाबा केने के फार्ष्ट अफ अल एते टाइम तो डिवाइड करि लवा इयाते डेज डे खिनि इयाते तुमि टोटल 7 डेज इयाते धरि लवा आरो पार डे 5टाके सबजेक्टर कारणे जागा इयाते राखि दिबा तो फार्ष्ट अफ अल तुमि धरा सानडे सानडेर कारणे बनाइ ललला टाइमिंग तो रातिपुवा स्टार्ट करिबा सो एकदम आर्ली मर्निंग स्टार्ट करिबा आरो राति इमान खिनि माने जागिबो नालागे तुमि फार्ष्ट अफ अल आर्ली मर्निंग धरा 5 বা 6 AM 6ৰ পৰা তুমি 7:30 লৈকে ধৰি লোৱা ইয়াতে তো 1.5 আৱাৰ পাৰ সাবজেক্ট ইয়াৰ পৰা ষ্টাৰ্ট কৰি দিয়া আজি আজিৰ পৰা ষ্টাৰ্ট কৰি দিয়া চ' 6 to 7:30 তাৰপিছত ইয়াতে অলপ ৰেষ্ট লোৱা 7:45ৰ পৰা কি কৰা 9:45 অ'কে তাৰপিছত অলপ ৰেষ্ট লোৱা এতিয়া আৰু কলেজত যাব নালাগে কাৰো চ' 10-11 অলপ গেপ দিয়া তো তাৰপিছৰ যিটো টাইম আছে এইটো তুমি এইটো গ'ল 7:45 অ'কে এইটো হৈছে আমাৰ 11ৰ পৰা 12:45 তাৰপিছত এইটো আহি যাব আমাৰ 1ৰ পৰা নালাগে তেতিয়া অলপ ৰেষ্ট লোৱা দিনত লাঞ্চ চাঞ্চ কৰি অলপ ৰেষ্ট আৰু দিনত পঢ়িব নালাগে তুমি ৰিভিজন দি থাকা আৰু ৰাতি ষ্টাৰ্ট কৰি দিবা 6ৰ পৰা 7:30 আৰু ইফালে অলপ ৰেষ্ট লোৱা 8ৰ পৰা 9:30 বা 10 এইখিনিলৈকে কি কৰা তুমি এটা ৰুটিন মতে এই সাবজেক্টখিনি ভালকৈ তুমি পঢ়া ফার্স্টত ধরা ইংলিশ ললা তারপর এসামিস নেক্সট ধরা এডুকেশন আছে এডুকেশন ললা পোল সায়েন্স ললা সোশিয়লজি ললা ওকে সো 5টা সাবজেক্ট তোমালোকে যেটা 4থ সাবজেক্ট হব যেটা 4থ সাবজেক্ট পড়িব নালাগে অনলি 5টা যেটা সাবজেক্ট আছে মেইন সাবজেক্টখিনি 5টার পৰা এড করা হব মার্ক তো এই 5টা ভালকে পড়িলে হল 4থ সাবজেক্ট তোমালোকে এক্সাম নিদিলেও কোনো প্রবলেম নাই এতে কথা হল এনেকে টাইমিং তো বনাই ললা 6:30ৰ পৰা স্টার্ট করিলা 7:30লৈকে 7:45ৰ পৰা ইফালে 9:15 তাৰপিছত অলপ ৰেষ্ট ললা 11ৰ পৰা 12:45 দিনটো অলপ ৰেষ্ট ললা আকৌ ৰেষ্ট লৈ ৰিভিজন দিবা বস্তুখিনি কি কি পঢ়িলা তুমি ৰিভিজন আকৌ ৰাতি কি কৰিবা 6 to 7:30 আকৌ 8 to 10 নেক্সট গোটেই দিনটো কি কৰিলা ৰিভিজন ক্লাছটো কিন্তু বহুত ইম্পৰ্টেণ্ট হ'ব তো এনেকৈ টাইমিং বনাই তুমি কি কি সাবজেক্ট পঢ়িবা সাবজেক্টখিনি ভালকৈ ইয়াতে মেনশ্যন কৰা আৰু ইফালে দিনখিনি চানডে মানডে এনেকৈ দিন বনাই তুমি ৰুটিনটো বনাই ল'লে হ'ল এতিয়া কথা হৈছে ডেইলি যদি এটা সাবজেক্ট 1.5 আৱাৰ্চকৈ তুমি দিয়া তো 1.5 × 5 কৰি দিয়া কিমান হৈ যাব টোটেল ইয়াতে 5 ঘণ্টা আৰু ইয়াতে 2.5 ঘণ্টা তাৰমানে 7.5 মোটামুটি 8 আৱাৰ্চ পাৰ ডে তুমি এতিয়াৰ পৰা ষ্টাডি কৰিলে হৈ যাব আৰু স্টাডিটো কেনেকৈ কৰিবা কম্প্ৰেহেনচিভ কৰিবা যিখিনি কুৱেশ্যন প্ৰিভিয়াছ ইয়াৰত আহিছিল
প্রিভিয়াস ইয়ারের কোয়েশনখিনি ম্যাক্সিমাম ফলো করিবা, তারপরে কি বহুতখিনি কোয়েশন রিপিট হব। তো তুমি যদি প্রিপারেশনটা ভালকে করিব খোঁজা, আমি হোয়াটসঅ্যাপ গ্রুপ এটা খুলে দিছো, তাতে মই প্রিভিয়াস ইয়ারের কোয়েশনের উপর রেগুলার ভিডিও বানাই যাও, প্লাস মক টেস্ট লম। তো যদি ভালকে প্রিপারেশন করিব খোঁজা, গ্রুপটা জয়েন করে লবা আর মোক কন্ট্যাক্ট করে ললে হল। তো এইটো আসলে রুটিন। এতিয়া মই কেনেকে পড়েছিল, ময়ও সেম স্ট্রেটেজি ফলো করেছিল, আর মোর মার্কশিটটো তোমালোকে চাব পারা দেখাই দিয়ে আসো। মানে এইটো স্ট্রেটেজি ফলো করলে তোমালোকরও মার্ক ভাল হব, মই দেখাই দিয়েছি। এটা মোর মার্কশিট হয়, মোর নাম মজিবুর রহমান। এইটো সবাই ইংলিশত কিমান আসিল, মোর 87 আসিল টোটাল ইংলিশত, আর এসামিস মোর কোর সাবজেক্ট আসিল ইংলিশ এসামিস, এই দুটা এসামিস 91 পাইছিল। তো মোর স্ট্রেটেজিটো সেম আসিল, মই যেনেকে রুটিন বনাব গেছি মই সেম তেনেকে পড়েছিল। তোমালোকেও এইটো ফলো করলে ভাল মার্ক পাবা বলে মই আশা করছো। তোমার ইংলিশ এসামিস এইখানে আসিল, বাকি মোর তিনটা মেইন সাবজেক্ট আসিল এডুকেশন, আরবিক আর জিওগ্রাফি। এডুকেশনত 93 আসিল, আরবিকত 96 আর জিওগ্রাফিত 88। তো টোটাল পার্সেন্ট মোর আসিল এভারেজ 91। আর ওইফালে মোর ফোর্থ সাবজেক্ট আসিল ইকোনমিক্স, মাই এনে দিছিল ইকোনমিক্স পড়া নাছিল ইমান এটা, তো এটা ফোর্থ সাবজেক্ট আসিল। তোমালোকে যদি ভালকে পড়া, আই থিঙ্ক তোমালোকর মার্ক ভাল হব। তোমালোকর যে কোনো হেল্প লাগে মোর ফালৰ পৰা পাই যাবা, মই হেল্প করে যাম। কিবা ডাউট থাকিলে কমেন্ট করে জানাই দিবা, মই রিপ্লাই দিম। সো গ্রুপটো জয়েন করে লওয়া আর ভালকে প্রিপারেশন স্টার্ট করে দিয়া। আজি এইটো ভিডিও ইমানত সামৰিছো। থ্যাংক ইউ সো মাছ ফর ওয়াচিং দ্য ভিডিও, হ্যাভ এ গ্রেট ডে।